ఎట్టకేలకు కృష్ణా జిల్లా మంత్రులు జనంలోకి వచ్చారు. వారం రోజులుగా భారీ వర్షాలు బీభత్సం సృష్టిస్తుంటే అడ్రస్ లేని మంత్రులు సడన్ గా వరద బాధిత ప్రాంతాల్లో పర్యటించి ప్రజల కష్టాలను అడిగి తెలుసుకున్నారు. ఈయన పేరు తోట నరసింహం, కృష్ణా జిల్లా ఇన్ఛార్జ్ మంత్రి. ఈ జిల్లాలో మంచి చెడులకు ప్రభుత్వం తరపున బాధ్యత భుజాన వేసుకోవాల్సిన ప్రజా ప్రతినిధి. జిల్లాలో అధికారులకు సరైన ఆదేశాలు జారీ చేస్తూ ప్రజలకే సేవలు చేయించాల్సిన నేత. జిల్లాను నీలం తుఫాను అతలాకుతలం చేస్తే ఆయన అడ్రస్ నిన్నటిదాకా అతి గతి లేదు. జిల్లాలో బుడమేరు దెబ్బకు పల్లెలు, పట్టణాలు, నగరాలు, పొలాలు ఒకటేమిటి అన్నీ ఏకమైపోయాయి. ప్రజలు ప్రాణాలు అరచేతిలో పెట్టుకొని బతికారు. వర్షాలు తగ్గినా బుడమేరు వరద ప్రభావం తగ్గక చివరకు బెజవాడలో ఓ ఇల్లాలు వరద నీటిలో పడి ప్రాణాలు కోల్పోయింది. ఇదిగో ఇప్పుడు దిగారు ఇన్ఛార్జ్ అమాత్యులు. అయితే ఆయన ఇన్ని రోజులు జిల్లాకు ఎందుకు రాలేకపోయారో వివరిస్తున్నారు. మీరే వినండి. ఇప్పటి వరకు రావడానికి కారణం మా తూర్పుగోదావరి జిల్లాలో కూడా దాదాపు అన్ని మండలాలు ఏజెన్సీ ప్రాంతంతో సహా తూర్పుగోదావరి జిల్లాలో చాలా ప్రాంతాలు లోతట్టు ప్రాంతాలు అలాగే మరి జలమయం అవడం అలాగే మరి చాలా పంట నష్టం కూడా తూర్పుగోదావరి జిల్లా పరంగా కోనసీమ కానీ మెట్ట ప్రాంతం కానీ ఏజెన్సీ ప్రాంతంలో కూడా జరిగింది. అవన్నీ తిరగడం మూలంగా ఈ రోజు రావడం జరిగింది. సరే, మరి జిల్లాకు చెందిన మంత్రి పార్థసారథి నిన్నటిదాకా ఎటు వెళ్లారంటే దానికి సమాధానం లేదు. ఆయన నియోజకవర్గమైన పెనమలూరు కూడా ఏమైనా దారుణంగా దెబ్బతిన్నదేమో అంటే అటువంటిదేమీ లేదు. కాకుంటే ఆయన నిన్ననే వరద బాధిత ప్రాంతాల్లో అడుగు పెడితే బాధిత రైతుల నుంచి విమర్శలు ఎదురయ్యాయి. గతంలో జరిగిన తుఫాను నష్టాలే ఇంతవరకు ఇవ్వలేదు. ఇప్పుడు ఈయన గారొచ్చి తుఫాను నష్టం ఇస్తారంట, చాలే అంటూ నేరుగా ఆయన మొహంపైనే రైతులు 4 దులిపేశారు. తుఫాన్ అప్పుడు డబ్బులు ఇవ్వలేదని చెప్పేసి కొంత అర్థాలు సృష్టిస్తామన్నారు. ఉదాహరణకి ఉదయం నేను వెనకూరు గ్రామం వెళ్ళటం జరిగింది. వెనగలేరు గ్రామంలో నేను వస్తుంటే కొంతమంది రైతులు ఆపి మాకు 2 సంవత్సరం క్రితం జరిగిన నష్టపరిహారాలు మాకు ఇవ్వలేదు, ఇదే ఇస్తారులే అని చెప్పేసి కొంత ఇదిగా మాట్లాడటం జరిగింది. వెంటనే నేను అగ్రికల్చర్ ఏడీ గారిని పిలిపించి ఈ వెనగలేరు గ్రామంలో ఎంత నష్టపరిహారం ఎన్యూమినేట్ చేశారు, ఎంతవరకు చెల్లింపులు చెల్లించారంటే 18 లక్షలు ఎన్యూమినేట్ చేస్తే 16,50,000 రూపాయలను వారి ఖాతాల్లోకి జమ చేయడం జరిగింది. కేవలం 1,00,000 కూడా వారి అకౌంట్ నెంబర్ సరిగ్గా లేకో లేకపోతే వారి పేరుని తప్పు దూరంలో వారికి చేరలేదు. ఆ డబ్బులు కూడా జిల్లాకు చేరడం జరిగింది. ఇది జిల్లాకు ఘనత వహించిన మంత్రుల పరిస్థితి. జిల్లా అంతా వరదల్లో మునిగిపోతే ప్రజలకు అందుబాటులో ఉండి మేమున్నామంటూ భరోసా ఇచ్చి అధికారులకు సరైన ఆదేశాలు జారీ చేసి వారి ద్వారా ప్రజలకు చేయూత ఇవ్వాల్సిన అమాత్యులు అడ్రస్సే లేరు. అంతా అయిపోయిన తర్వాత తీరిగ్గా పరామర్శల యాత్రలు చేపట్టారు.